제가 이야기가 좀 알겠죠? 네. 제가 똑같은 말을 계속 반복해가지고 유튜브 올리기도 싫어서 여러분하고 개인적으로 이야기해 줬어요. 네. 잘 기억하시고 여러분 건강하시고 행복하시길 바라는 마음에서 또 열심히 하겠습니다. 네. 오세요. 네. 뭘 도와드릴까요? 네, 이렇게 오시면 내가 힘드니까 나도 의자 있어야 돼. 뭘 도와드릴까? 뭐 네. 요추 압박골절로 하반신 부분마비입니다. 언제부터 됐어요? 37년 됐습니다. 아이고야 아버지야 37년 된 거 왜하란 말이야. 압박골절로 예. 이 무릎 밑으로 마비고요. 뒤로는 엉덩이에서부터 밑에까지. 그래서 둘 다 안 좋잖아요. 예. 이쪽이 더 나쁘고요. 예. 이쪽이 좀 좋습니다. 여기는 감각이 있어요? 여기만 있습니다. 이렇게. 아 좀 있네. 예. 감각이 전혀 없는 사람도 있는데 아, 예. 전혀 어떤 사람이 엉덩이 살이 살아났거든. 그거 봤습니다. 동영상. 그 사람 진짜 살아난다니까. 가만히 있어봐. 그 아예 허리 목 다치가지고 허리 요 위아로 전혀 앉아있지 못하는 사람. 예. 이게 머리 숙일 수 있어요 이렇게? 네네. 아니 이렇게 손 놔고 이렇게 숙여봐요. 숙였다가 일어설 수 있어요? 예. 왜 아예 이것도 안 일어나는 사람이 숙이고 일어나는 것도 있거든요. 네. 오랫동안 고생하셨네. 이거 일어나는데 좀 불편하죠? 한번 해봐요. 지금 손 놔고 일어서 봐요. 조금 힘들죠? 예. 자 봐봐요. 우선 이게요 척추를 다 잡아야 되기 때문에 쉬운 일은 아니에요. 점만 찍었잖아요. 네. 숙이도 앉아봐요. 이래서 봐요. 어때요? 많이 좋습니다. 힘이 좀 덜 들죠? 예. 근데 또 있잖아요. 또 잡아요 이렇게. 일이 많아요 이게 진짜. 단순하진 않아요. 다시 앉아봐요. 이래서 봐요. 어때요? 많이 힘이 덜 들죠? 예. 가벼워지죠? 예. 그래서 이게 가능하다는 거예요. 척추를 다시 살리면 되거든. 그러면 이 척추신경이 다리를 지배하거든. 네. 그럼 다리를 지배하는 척추신경을 살릴 수 있으면 되니까 잡아가는 거예요, 이제부터. 그래서 하루아침에 딱 일어나가 파독 뛰낼 수는 없어요. 네. 그렇지만 꾸준히 하면 좋아져요. 아프죠? 네. 아파요. 이게 다 아프죠? 네. 그래도 이 아픈 게 좋은 거예요. 안 아프면 이게 치료도 안 돼. 그래서 아프죠? 이렇게 잡아줬잖아요. 내가 안 잡아줬잖아. 잡아주면은 또 달라져요. 다시 숙이고. 이래서 봐요. 어때요? 많이 힘이 덜 듭니다. 훨씬 덜 들죠? 예. 그래서 이거 한번 잡는 게 달라진다, 이렇게. 네. 다음번요. 잠깐만요. 여기 아파요, 여기 아파요. 이쪽이 더 아프다. 이쪽이 더 아파요. 예. 이것도 있잖아요. 잡잖아요. 잡아가지고 여기 근육을 요렇게 잡아요. 하나, 둘, 셋. 잡았잖아요. 그러면 아파요. 아픕니다 아직도. 아픈 게 어때요? 예. 얼굴 똑바로 하시고 돌리지 마시고. 자, 아픈 게 어때요? 좀 덜합니다. 덜해지죠? 예. 그러니까 똑바로 하셔야 돼요. 여기 요 자리거든. 예? 네. 그래서 요것도 해야 허리가 여기가 털어지기 때문에 요걸 잡아요. 봐봐요. 잡죠? 하나, 둘. 원래 첩불한 사람만 이렇게 해주는 거야. 뒤에 오사까지 이래 안 해주니까 시비 걸지 마요. 알았죠? 원래 처음 하는 사람들이 항상 좀 더 해줘. 어쩔 수 없이. 그래야지 여러분이 볼 적이 되는구나 하는 느낌도 들고. 그죠? 맞아요. 맞아요. 자, 잡았죠? 자, 다시 숙였다. 자, 내려가는 봐봐요. 아까는 비트가 내려갔잖아요. 지금 봐봐요. 내려봐봐요. 똑바로 내려가잖아. 어느 정도. 그쵸? 네. 올라가는 것도 편해요, 편해요. 많이 힘이 덜 듭니다. 그렇죠. 네. 괜찮죠? 네. 안 되는 게 아니라니까. 세상은 되는 게 많아요. 몰라서 안 되는 거지. 먼저 그 전동 휠체어 타고 오신 분 엉덩이에 살이 생겼다고. 발가락도 오므러졌던 게 펴졌다. 예, 전 지금 발가락이 전혀 안 움직입니다. 그러니까 그 사람도 안 움직여요. 예. 아예 이게 다 감각이 없어요. 네. 아예. 이건 감각이 좀 있잖아. 예. 그건 아예 감각이 없어요. 감각 제로. 자라났는데 발가락이 오므러져 있었는데 그냥 네. 자기가 펼 수 있는 게 아니야. 네. 근데 오므러졌던 게 펴지더라고요. 네. 내가 한 말이 아니고. 그 양반이 기분이 좋아가지고 네. 전동 휠체어다 왕병명이 동고 난리였어. 네. 맞습니다. 그 회사 참 재밌었어. 옛날에 좀 뭐 했나 봐요, 그 사람이. 좀.
심장도 좀 잡아야 돼. 고생했으니까. 이렇게 점 찍었잖아요. 이게 네. 다 볼 붙여야 돼요. 네네. 지금 앉았을 때 어때요? 많이 가벼워졌어요. 좀 더 가벼워졌죠? 예. 네, 들어가시면 돼요. 네. 이게 한 번만에 되는 경우가 없어요. 몇 년이에요? 30 몇 년이요? 47년. 37년이나 세월 동안에 저런 감각이 없다가 살아난다는 게 얼마나 즐거운 일이겠어요. 뭘 도와드릴까? 팔 어때요? 여기가 아파갖고요. 여기 엄지손가락 염증 있어갖고 이렇게 여기가 마비가 오는 거 같아요. 지금요? 언제부터 그랬어요? 이거 마비 오는 거 같은 건 한 3주? 3주? 자, 여기 아파요, 안 아파요? 아파요. 여기는? 아파요. 어디가 더 아파요? 여기가 더 아파요? 잡았죠? 아프죠? 예. 예? 예. 팔 나와야 됩니다. 팔. 어때요? 힘 있어요. 예? 힘 있어요. 아직도 안 좋아요? 봐봐요. 괜찮아요. 예? 괜찮아요. 괜찮으셨죠? 예. 그렇죠. 간단하네. 싱겁죠? 네, 너무 신기해요. 네? 너무 싱겁죠? 자, 더 좋게 해드릴게. 잡았죠? 해봐요, 지금. 나한테 안기지 말고. 저 영상이에요, 이거. 남편이 알고 하려고. 자, 봐봐, 어때요, 지금? 네, 괜찮아요. 괜찮아지죠? 네. 어이구야, 간단하네. 뭐, 반지 느꼈네? 이거 있죠? 딱 여기 아프단 말이에요? 네. 아니, 엄지손가락 여기 아파요. 아, 여기 아프다고. 여기 아파요, 여기 아파요. 여기 잡히는데요. 위에, 아래. 여기. 위, 아래. 여기. 고개. 안쪽. 아파요, 여기. 여기는. 얘가 더 아프죠? 네. 됐어요. 해봐요, 이제. 많이. 많이 좋아졌죠? 많이 좋아졌죠? 쉽죠? 네. 세상은 쉬운 거예요. 콩팥이 안 좋네. 예? 콩팥이 안 좋다고. 알았죠? 여기다 하면 되겠다. 이렇게 하시면 돼요. 너무 간단하죠? 네. 안녕히 가세요. 견갑골. 어느 쪽 견갑골이 아파요? 그쪽이 아파요? 이리 오세요. 좀 멀리 떨어지지 말고 내한테 가까이 와요. 뭐 예뻐서 그래요? 여기 아파요, 여기 아파요. 여기가 아파요, 여기가 아파요. 여기가. 말 못해요? 아니요. 말할 수 있구나. 나이가 몇 살이요? 예? 쉬었네. 쉬었네? 쉬었네. 아, 쉬었네. 쉬었어. 자, 잡았죠? 어깨 움직여봐요. 견갑골. 아파요? 안 아파요. 끝났네? 어머, 희한하다. 이리 와. 왜? 나가면 안 돼? 아니, 덜 나왔어. 다시 보여줄까? 해봐. 해봐라고, 뭐. 견갑골 해봐라고. 어때요? 가벼워. 가볍죠? 펄펄 날아가네. 이런 거까지 오면 안 돼. 많이 아파요. 얼마나 아팠는데? 한 3년? 3년이면 할 만하다. 3년이 아프죠? 잘 때 이렇게도 못해요. 몰랐어. 너무 아파요. 3년 동안 그래 일이 처박혀 있었어? 아픈데도? 병원도 안 가고? 다녔어요. 뭐 병원 다니는데도 안 돼? 왜, 뭔데? 뭐 묻었어? 예. 뭐가 묻은데, 뭐 구경하는데. 병원 다니도 안 되는데, 그 말로, 아이고, 병원은 참. 자, 보여줄게. 뭐야. 어이구, 심장이 역수로 안 좋네. 예. 심통이 있어요. 아. 자, 지금 엄청 어깨 움직이고. 안 아파거든. 여기도 안 아파. 여기도 안 아파. 아파. 심통 있다는데 안 아파. 이미 다 찔러붙거든. 찌르기 전에 했어야 돼. 됐어. 가요. 끝났어. 3년 아팠다는 건 별것 아니네. 우리 보통 이런 게 별거 아니야. 뭐 일로 와 쪽지고 뭐 어디 해줄까? 제가 자고 일어나 지금도 이게 이렇게 오므러지기가 힘든데 이게 딱 힘주면은 이제 억지로 오므러지면 이게 펴지지도 않고 네, 그리고 이쪽은 손가락이 제일 심하고 다 손가락이 다 그런데 특히 심한 건 이제 요거하고 요거 하는데요.
이게 자고 일어나면 전체가 마비가 와가지고 됐어. 네. 여기도 아프고 여기도 아프고. 네. 둘 다 아프죠? 아, 네. 어디가 더 아픈 거 있어요? 이쪽하고 이쪽하고. 비슷한데 이쪽이 더 아픈 것 같아요. 이쪽이 좀 더 아파요? 네. 자고 일어나면 다 마비가 됐어. 됐어요. 몇 년 됐는데? 몇 년은 안 됐고요. 이제 요거는 1년 정도 돼가는데 이게 점점 심해져서 기억력도 이상해지고 뭐 몇 살인데? 53세 아들이시네. 자, 봐봐, 이제. 손 쥐었다 폈다 해봐라고. 다시. 손 쥐었다 펴라. 여기 좀 안 좋네. 탄발찌가 있네. 해봐라고. 좀 어때? 꽉 쥐어봐. 쥐는 힘이 생기서 안 생기서? 생기서 안 생기서요? 뭐 힘은 이게 지긴 하는데 잡아야지. 자, 다 해봐, 다시. 또 해봐. 해봐라고. 할 거라, 안 할 거라. 이 가운데 사는 여기 대봐, 여기 대봐. 이건 어때? 이봐, 탄발찌잖아, 봐. 지면은 안 펴져. 그래, 자, 잡을게. 자, 다시. 펴봐. 안 펴져. 자. 좀 더 잡아야 돼. 이거 봐. 하지 말고. 자, 다시. 자, 하나, 둘. 해봐, 다시. 이게 탄발찌라거든요. 이게 잡았더니 방아쇠 수지 증후군. 다시 해봐, 이제. 해봐. 이걸 잡아야 되니까 엄청 아파요. 여기가 긴장이 돼가지고 근육이 긴장돼서 있거든. 뭔가 울어요. 나이고. 이거 잡아야 돼. 이건 길이 없어. 이렇게 해야 돼. 알겠어요? 여기가 긴장이 돼서 그래. 아파요, 이게. 아파, 안 아파요? 아프죠? 여기도 아프고. 아파, 안 아파요, 이게? 아파, 안 아파요? 거기는 조금 더 여기가 좀 아프네. 여기는? 거기 더 많이 아파요. 여기도 아프고. 이쪽으로 아프죠, 그죠? 네. 이게 다 풀려야 돼. 울기 따로 있지. 왜 울어? 운다고 뭐 할기라고. 이리 와. 고칠 길은 이것밖에 없는데, 뭐. 이거 병원 안 가봤어요, 이때까지? 다 했지? 다시 해봐, 이제. 요거는 좀 풀렸네. 조금 낫죠. 요거는 아직 덜 났네. 다시 해봐. 자, 한번 폈다가, 잘 폈다가. 이게 딱 당기겠어요. 근육이 여기에 인대가 딱 당기가지고 못 가게 하는 거야. 알겠어요? 못 가게 하니까 이제 인대가 못 가게 하니까 못 움직여야지. 쥐가 의학기라. 맞아, 안 맞아요? 자, 다시 해봐요. 또 펴지단 말이야? 잡으면 펴지고 하는 거지? 다시 해보세요. 다시. 세게 만지지 말고 해봐. 잠깐만. 세게 잡았지? 해봐. 이게 머리까지 다 엉망이 됐구나. 머리 기억력도 많이 줄어들고. 그렇지. 이상해요. 맞아. 여기에 집에 가서, 여기 하세요. 근데 내가- 갑자기 며칠 전부터 이쪽에 여기까지 이상하게 아파지고 할 수 없어, 다 지금. 삐뚤어지네. 할 수 없어. 지금 다 해줄 수가 없어. 요거부터 해서 요거 좀 좋아졌잖아. 요거 조금 좋아졌고. 그러니까 집에 와서 열심히 해라. 응? 하고 또 와. 자, 앞으로. 안녕하세요. 하지정맥? 예, 오른쪽. 어느 쪽에 하지정맥이 있어요? 어느 쪽에? 여기랑 예. 거기 있어요? 네. 아니, 벗을 필요 없어요. 여기 아프죠? 여기 아파요. 어디가 아파요? 여기가 여기하고 어디가 아파요? 여기가 아프죠? 맞다니까. 영상도 많이 봤죠? 하지정맥류는 절대로 수술하면 안 된다. 알죠? 요래만 하면 하지정맥 사라져요. 알았어요? 네. 왜 그걸 말라보는데? 여기에 종아리가 힘들어요. 그래서 이 다리를 많이 써요. 그래서 이 다리 하지정맥이 생기기 때문에 여기 무릎 전체를 고쳐야 돼요. 잡았죠? 아프죠? 아파요? 네, 아파요.
다리 한번 걸어봐요. 다리가 편해 안 편해? 가벼워지죠? 네, 좋습니다. 그렇지, 가벼워지면 되는 거라. 여기 잡고 이제 요것만 기억하면 이제는 퇴행성관절염 많아. 퇴행성관절염 알죠? 네. 그게 안 온다고. 네. 죽을 때까지 무릎 아플 일이 없어. 이것만 기억하면. 감사합니다. 돈 벌었지? 돈 벌었잖아. 돈 버는데 뭐 나한테 주는 것도 없잖아. 전립선도 좋게 해줄까? 네. 서비스. 남자 전립선이지, 그지? 심장도 좀 하고. 됐어. 걸어가야 돼. 감사합니다. 어서 오세요. 저번 주 와서 이거 받았었는데 응. 엄청 피가 촉촉해진 느낌이 들었어요. 엄청 그래? 건조했어 보여요. 어휴, 근데 제가 축하해. 네, 제가 올해 몇 살이지? 28이에요. 28 일하면 안 되지. 근데 제가 여기가 발진이 나서 스티커를 붙이니까 너무 그렇지. 가려운 거예요. 혹시 다리는 제가 그래도 그나마 멀쩡한데 다리에 점 찍어 갈 수 있어요? 다리에 점 찍으려면은 아니야. 자, 의자 앉아. 자. 야, 너 진짜 28살짜리 여자의 다리를 만져야 된다. 이봐봐. 참 재밌어. 이게 생겼지. 여기 생겼다는 말은 여기 심장 쪽이거든. 심장 압박이 심히 생긴다. 그래서 점 찍으려면 이렇게 찍어야 돼. 근데 여기도 생겼잖아. 이거는 모든 접히는데 다 생기거든. 그건 땀 때문에 생기기 때문에. 속이 너무 열이 차서 열이 안 빠져요. 내가 니를 보고 열채인다 이가 이러는 거야. 한번 줘. 목 안 보게. 여기하고 내 아파. 여기. 모자는 좀 덮어 씌지 마라. 좀 정신 하나도 없다. 무슨 괴물도 아니고 모자 씌고 있으니까. 한번 보자. 이게 네가 다음에 정상적으로 하면은 이게 얼굴을 다 봐야 되는데 이쪽에 막 돼 있네. 일로 와. 간이 안 좋네. 이리 와. 지압해야 돼. 이대로 두면 안 돼. 응? 알겠어? 이게 장에 음식이 잘 안 흐른다고. 맞아요. 빈만장에서 장이 잘 안 돌아간다고. 여기 안 좋다고 점 찍힌 거야. 변비도 있어. 이씨, 빈비 같은 소리 하지 말고. 고마워. 이리 와. 열심히 키워. 여기에는 그래서 눌렸다가 떼라 말이야. 한번 눌리고 나면 계속 붙이나면 안 되고. 그래서 이 심장이 약하거든. 어? 딱 눌렸잖아 이렇게. 그럼 떼버려 좀 있다가. 어? 또 다시 테이프 바로 붙이면 되잖아. 왜 테이프를 아깝게 생각해? 여기도 눌렸다가 어? 떼버려. 알았어? 그럼 상관없잖아. 알겠어? 요 손바닥에 여기 해야 돼. 어? 여기 하고 여기는 무조건 해야 되는데요. 여성 호르몬이 충분히 잘 나와도 되거든. 그 다음에 고기 내가 많이 물었지? 돼지고기. 그러니까 먹어. 괜찮아. 어? 쓸데없는 소리 하지 말해. 알았지? 먹으니까 나쁘더나? 아니. 속 편하지? 그래. 괜히 막 풀떼기 쳐놓고 막 고생했지? 뭐 대단한 짓을 하고 자빠진 거야. 여기 기름이 있어야 되지. 이게 뭐 기름도 없이 뭐 뭐야 이게. 무슨 사막 같잖아. 맞아요. 너무 건조해요. 그래. 왜 건조하겠어? 기름이 없이 건조하잖아. 기름이 있어야지 부들부들하지. 그래. 낫든지 말든지 하지. 식물성 기름 먹으면 안 돼. 그 대신 응? 켄터키 치킨 먹으면 안 된다 이 말이야. 그거 말고 돼지 수육을 먹든지 소고기 육회를 먹든지 알겠어? 근데 그거만 차대 먹으면 또 안 되거든. 야채랑 같이 먹어야 돼. 이유가 야채는 뿌리 채소 같은 거 이런 거 있지. 그런 것도 먹으면 잘 내려가니까 그런 것도 같이 먹고 안 그러면 생야채보다는 쌀거나 데쳐 먹고. 언더스탠드? 가. 저게 왜 열심히 해주냐면 을라하잖아요. 지금 저 나이에 저래 되시면 진짜 이제 나쁘게 표현하면 인생 망친 거거든. 그렇잖아요. 저 몸으로 어디가 뭐 할기라. 얼마나 슬퍼요. 그래도 얼굴이 눈이 있잖아요. 슬퍼하지 않고 귀엽게 이렇게 웃어서 내가 해줬어. 저기 인상 딱 기리고 앉았으면 그냥 가라 시킨대. 뭘 해줄까? 등이 굽었어. 저는 허리 쭉 펴고 싶어서 왔습니다. 아이고 이거 등이 이래 굽은데 이거 왜 펴노? 올해 몇 살이에요? 78이요. 78? 네. 펴줄까? 네. 펴줘야지. 아직 살 날이 30년 남았는데 네.
이렇게 구부가 이거 30년 살기 너무 억울하잖아? 그쵸? 여러분 30년이 남았으면 옛날에 70년대를 60년대를 기준으로 하면 60년대 기준으로 하면은 70년대도 그렇겠다. 30년 남았으면 몇 살이야? 30살밖에 안 된 거야. 그때 60년대 죽었으니까 3, 40배 안 됐잖아. 40살이 이렇게 구부가 이거 어디 살 거야? 아직 몇 년 남았어? 30년. 그죠? 자, 봐요. 등 펴봐요. 등 어때? 느낌이. 봐봐요. 펴졌죠? 펴진다니까. 늙어도 된다니까. 아, 걔뭘 울기는 왜 울어요? 괜찮아요. 이렇게 하면 펴져요. 안 될 것 같으면 내가 이 짓을 왜 하고 있어? 손가락 아프면 돈도 버는 것도 아닌데. 예? 유튜브 보시고 뛰어왔다고. 아, 그래? 좋아, 좋아. 봐, 펴지잖아, 봐. 많이 펴졌죠? 자꾸 펴져, 이제. 예. 이제 나중에 치골 교정 운동도 있는데 그거 하면 더 빨리 펴져. 그리고 여기 허리에는 또 쑥 들어갔잖아. 그럼 이것도 세워야 되잖아. 그럼 이것도 세우는 방법이 있어. 또 하면 또 세워. 다 되는 거야. 세상에서 안 되는 게 있어. 거꾸로 시간을 보내면 되는 거잖아. 지금 잘못 왔으니까 바로 가면 돼, 다시. 시간이 걸릴 뿐이야. 펴질 것 같다 그랬어요. 유튜브 보시고서. 누군데? 나 허리 펴질 것 같다. 당신은 누군데? 동생이에요. 아, 동생이라. 네. 알았어. 펴고 살아야지. 아, 이거보다 더한 사람도 펴지는데, 뭐. 이게 꼽추가 돼가지고 바로 못 누는 사람 있잖아. 머리 득 들린 사람. 이 사람들이 바로 누는데. 한 두세 번호가 다 누는데. 나이 비슷한 나이. 나이가 뭐 되게 젊은 게 아니고 비슷한 나이. 예. 가능하다는 것은 왜 되는지 설명을 여러분한테 다 안 해줄 뿐이야, 내가. 걱정하지 마시고 들어가시죠. 감사합니다. 네, 들어가세요. 어서 오시오. 어지럽죠? 예, 저는 이렇게 그전엔 체도 안 어지러웠는데요. 체하면서 토하면서 어지러워. 쓰러질 것 같아요. 길에서. 체하면 원래 그래 돼요. 그래서 몇 번 쓰러질 뻔했어요. 체하면 그래 돼요. 한번 봅시다. 이리 와. 도망가지 마. 왜 도망을 가요? 한번 보자. 아파요. 아프지요? 체하면서 어지러운 사람들은 여기 심장도 약해요. 그래서 여기 만지면요. 심장을 가는 근육이 다 아파요. 이렇게. 아파, 안 아파요? 아파요. 여기는 덜 아픈데 예, 많이 아프죠? 예, 많이 아파요. 남편 있어 없어요? 있어요. 그 남편 찍소리 못하든지 둘 중에 한 가지라. 남편이 찍소리 못하든지. 왜? 몸이 아프니까 짜증이 많이 나거든. 그쵸? 네. 남편이 찍소리도 못하고 기죽고 살 건데 지금 몇 살이에요 그래? 저요 70이에요. 70이면 남편이 기죽고 살겠다. 왜냐면 힘들어하는 아내 때문에 뭐 말도 못하고. 예. 봐, 잡았잖아요. 이제 힘 안 아파져. 봐봐. 아파 안 아파? 안 아파요. 안 아파지잖아. 신기한 거 아니면 안 해요 우리는. 속 아파 죽으려는 거 있잖아요. 잡았잖아요. 네네. 잡았어. 봐봐. 약보다 빨라요. 어때 봐봐. 훨씬 덜 아파요. 훨씬 덜 아프잖아. 그죠? 이걸 가르쳐 주는 거야. 공짜배로 가르쳐 주잖아. 이게. 감사합니다. 일로 봐. 일로. 아직 멀었어. 점 찍어줘야 돼. 점 안 찍을 거라. 이리 와요. 감사합니다. 우리 언니 허리 펴주세요. 여기. 어디가 아파요? 이 왼쪽이요. 언니 허리는 언니고 네 몸이나 신경 쓰여. 지도 병신이 있어. 남탈해가고 있어. 가요 가. 감사합니다. 들어가요. 걱정하지 마. 다음 분 오세요. 자, 뭘 도와드릴까? 오른팔을 떴는데. 제가 예전에 20년 전에 여기 수술을 했거든요. 예, 20년 수술했는데. 네, 예. 근데 그 뒤로 여기 엘보도 왔었고 예. 지금 엘보도 괜찮아요. 20년 정도 됐어요. 지금 빨리 하기 빨리. 여기 이렇게 아파요. 이게 잘 안 나요. 그래 이렇게 해보면 얘는 이렇게 되는데 얘는 이렇게 하려면 여기가 아파요. 아파요. 네. 그래서 지금 여기 안 좋아요. 여기 아파요. 아파요. 아프지요? 네. 여기는 아파요. 어디가 더 아파? 여기가 아파요. 여기가 더 아파요. 여기가 거기도 아파. 많이 아파요. 여기 많이 아프죠? 네. 아까 해봐요. 어떤 게 안 된다고? 해봐요. 팔리가 그렇게 안 된다고? 예? 잡아요. 잡았죠? 봐봐요. 똑같이 해봐요. 잡았죠? 해봐요. 팔. 아파. 돼, 안 돼? 좀 되는 것 같아요. 좀 되는 것 같아. 가는 말이라도. 오른말 가는 말이 고와야 된다고 그만 이야기하는데. 다시 해봐요. 차례대가. 똑같이 해봐요. 이거 하고. 잘 돼요. 진짜 잘 돼요.
그럼 가짜로 그렇게 이야기하면 안 되지. 사람이 몇 년 고생했어 이거 지금. 몇 년 고생했어. 20년 고생한 걸 한 마리 사라지는데 내 같으면 감사해가지고 막 진짜 씨. 아파요. 보도권 난리를 치겠다만. 아파. 올해 몇 살이죠? 67. 너무 늙어서 싫다. 아파. 여기 아파요. 여기 아파요. 자, 항상 오른쪽에 앉으셨습니다. 아니 목은 여기 아프냐고 여기 아프냐고. 내가 여기. 만질지게. 여기 만질지 여기 안 아프고 여기 아프다고? 거기도 아파요. 어디가 더 아파? 여기 하고 네. 점점 여기 아플 건데 네. 여기보다. 네. 여기가 점점 더 아프죠? 네. 그쵸? 네. 항상 목이 아프다고 여기 뒤가 아팠지. 여기 어디 거짓말을 뒤에요. 그래 내가 알고 있는데 왜 완전히 거짓말하고 뭉쳤어요. 됐어 내가 더 잘한다니까. 내가 이야기하는데 뭐 딴 소리 하고 있는 거야. 내보다 똑똑할 줄 알았어요? 요런 여자는요 좀 고탱을 먹여야 돼. 싸가지가 없었어. 자 봐 이제 팔 움직여 봐요. 팔 부드러워요. 가요 가. 더 이상 안 해줘. 아, 해주고 싶지 않아. 점점 싫어져 미워져. 나이도 어린 게 막 댐비고 이러면 나 싫어하거든. 아파. 맞죠? 그러니까 어? 아, 네 친구야? 아, 그럼 잘해줘야 되겠네. 지은이가 내 제자리에서 내가 참아야 되겠다. 그냥 뭘 하려다가 20년간 고생한 거 사라지는데 쎄리 막 재밌죠? 인생은 참 재밌는 거예요. 몰라서 어렵게 사는 거예요. 알면은 수술 안 해도 됐을 텐데 해가지고 20년간 고생하고 살았잖아요. 돌려봐요. 안 묻고 다니는 일이에요. 그죠? 모르니까 당하는 거예요. 세상은. 여기 때문에 여기가 안 좋다고 그런 거 못하고. 그러니까 그 이야기는 들은 거는 누구한테 들을 수 있지. 근데 고쳐야지. 그렇죠. 못 고쳤잖아. 네. 그러니까 헛소리 하지 말아야 돼. 그 사람. 나 치료 많이 했는데도 잘안 뭐, 됐어요. 돈 얼마 썼겠어. 수백만 원 더 썼겠지. 20년간이면. 그렇잖아요. 수백만 원 더 썼다 이거 하나 가지고 2천만 원, 한번 뭐 쭈글러 가는 데 가봐. 10만 원은 기본이잖아. 좀 잘한 데가 20만 원이고 쭈글딱거리 봤자 뭐그 다음날이고 사흘 지나면 똑같고 뭐 하는데 가 빨리 옆에 지은이하고 친구라고 무모를 또 올려. 뭘 도와드릴까? 오른쪽 어깨 똑같네. 예전근개 파열. 회전근개 파열 종이에요. 회전근개 파열은요 치료가 안 된다고 병원에서 수술해야 된다지요. 해봐요. 팔 움직여봐요. 아예 안 들려요? 팔 아파요? 어떻게 하면 아파요? 무거운 거 들거나 예. 그러면 너무 힘들고 허리랑 온몸이 금방 힘들어져 버려가지고 일상생활도 못하겠어요. 이거 들려면 힘들겠네. 이 들어봐요. 정도는 들어요. 근데 아니 하나만 한 손으로 들어봐요. 이게 작은 게 아닌데 무게가. 들어봐요. 꽉 쥐고 들어야지. 괜찮아요? 더 이상. 그렇죠? 그럼 뭐 이 정도면 들어요라. 무거운 건데. 잡았죠? 아프죠? 아파 안 아파요? 이 정도면 된다고. 자 일로 와요 일로. 다시 들어봐요. 들고. 들리죠? 아까보다 낫죠? 네, 예? 많이 들어요. 많이. 많이 좋죠? 봐봐 좀 더 잡아줄게. 회전근개 파열이라잖아. 걔아들은 무슨 소리를 하는지 나 모르겠어. 자 다시 들어봐요 이제. 수술하라는데 안 했어요. 그 들어봐요. 보통 들릴 뿐에. 어떻게 생각해요? 저는 너무 놀랐어요. 유튜브 보고 저 치료해 주려고 이런 유튜브가 나왔나 보다. 유튜브가 나왔는. 나는 이거 치료해주려고 게 아니거든. 3년 전부터 아니 12년 전에 아니 12년 전 뭐 됐다고. 2012년에 했다는데 왜 난 그동안에 몰랐지? 아니 2002년도. 2002년도부터. 2002년도부터 2002년 2월 11일 날 다음 카페 너무 만들었어. 그랬어요. 병원에서 들어봐. 돈 다 갖다 바치고 들고 다니란다. 들고 다니라는데. 너무 그랬어요. 억울해 다 수 없어. 자 여기도 아파요. 봐봐요. 아파 안 아파요? 아프죠? 아파요. 여기는 덜 아파요. 여기 많이 아프죠? 네. 그래서 이분은 심장도 약해요. 여기가 아파요. 심장도 여기가 아파요. 여기는 안 아파요. 거꾸로 여기가 아파요. 그래서 이 팔을 못 써요. 그래서 여기를 고쳐야 돼요. 그래서 봐봐요. 내가 잡아요. 여기를 잡으면요 여기가 나아요.
봐요. 재밌는 거 가르쳐 줄게. 여기가 나아요. 그죠? 네. 낫죠? 그래서 이걸 잡고 있어요, 내가. 잡고, 일로 봐, 일로 봐. 올해 몇 살이다? 저 60. 60 몇? 어? 60, 50배 안 됐네. 자, 들어봐. 이제 들어봐. 아까처럼. 똑바로 들어봐. 사기꾼이라 하지 말라고 사람들이 난리를 치는데. 다시 잡아. 다. 더. 자. 누가 사기친 거야? 야가 치서 나가 쳤어. 못 든다고 한 거는 이 사람이잖아. 그쵸? 저는 믿음이 갔어요. 믿음이 아니고, 자, 봐봐. 이게 심장 때문에 이 팔을 못 쓰게 된 거는 아는 사람이 아무도 없어. 그래서 내가 심장을 풀어줬어. 자, 봐봐. 이제 심장은 안 아파. 이 심장이 아니고 심장 위에 있는 근육인데 심장을 싸고 있는 주변 근육인데 안 아파졌잖아. 이걸 잡았다고 이걸 드는 게 달라졌단 말이야. 그럼 뭐 여기 아픈 걸 잡으면 더 좋아지지 당연히. 자, 들어봐. 이제 봤다. 씨, 힘껏 들어봐. 그냥 들고 와 이제. 작은 곳으로 비어야 돼요 사람들이. 근데 아니네요 제가 보니까. 짜고 할 일이 그리 없어. 짜고 치고 있게 내가 들어가요. 저 아저씨 볼 더 붙여줘야 되는데 일로 봐. 참 볼 붙일 자리 더 해줘야 되는데 이거 그냥 보내보면 안 되는데 이번 봐. 붙일 자리 더 그러니까 있는데. 저는 이거 됐어. 이제 불리잖아. 뭐. 죽음보다 더 무서웠어요. 그러니까 봐. 수술할 생각이 있으니까 수술비 얼마나? 수술비 얼마나? 수술비도 문제지만은 다음에 후유장이 또 생겨. 네, 그렇다더라고요. 그렇지. 수술한 사람들이 더 나빠진 사람들도 많더라고요. 그럼. 지금은 이제 더 좋아졌어. 가요. 요식이가 있어요? 남자가? 남자는 요식이 없는데 원래. 오줌이 많으면 못 참고 그냥 알았어. 바로 셉니다. 예, 여자들은 많은데 남자들은 잘 없는데. 무슨 앉아서 일하는 직업을 예. 가졌었어요? 오랫동안? 네. 그래서 그래요. 남자들은 원래가 잘 없거든. 요식은 다 해놨어요. 봐요. 여기 아파요. 여기 아파요. 이쪽이 없고. 이쪽이 아파요. 목을 좀 많이 치료해야 돼요. 끝났어. 이거 봐요. 재밌죠 보니까. 재밌어요. 이런 병 별로 안 좋아요. 뭐 전립선이 안 좋다 이런 건 해봤자 표시가 안 나니까 무슨 그 시기를 만져볼 수도 없고 그죠? 여자들도 그렇잖아요. 자궁이 안 좋습니다. 만져봐야지 아파 안 아파 이래야 되는데 근데 만져보지도 못하지 이게 안 되는 거야 이게. 저봐 어깨 아픈 거는 만져보잖아. 나도 안 들려요. 돌리고 그러잖아. 누가 사기쳤어? 사기가 아니고 거짓말장이. 사기라는 말은 그 일을 해서 돈을 벌어먹는 거 알겠어요? 저는 여기 들어가시면 돼요. 여러분 여기서 제가 돈 벌어먹은 거 있어요? 없잖아. 그럼 만약에 안 되었으면 나는 거짓말장이가 되는 거예요. 잘 알아요 법적으로. 사기꾼은요 이 일로 해서 돈을 벌어먹는 놈들이야. 그러니까 가짜배기 대단한 거 만들어가지고 팔아먹으면서 치료된다고 속이고 여러분한테 돈을 받아서 물건을 팔았잖아요. 그러면은 그 일로 해서 돈 안 나왔다 그러면 사기꾼이 될 수 있는 거거든. 근데 우리는 바로 보여주잖아. 확인하고 그죠? 여러분 짜고 치는 놈들은 그렇게 많이 해요. 알겠어요? 사람 모아놨고 되는 것처럼 내가 가보면 안 되고 실질적으로 지가 쭉 사보면 안 되고 그게 바로 여러분 TV에 노는 사람들 다 그래. TV 막 노는 사람 있죠? 한의사니 의사니 물리치료사니 대전에 나와가지고 세상에 없는 비밀을 가르쳐주지 막 뜯으면서 하는 거 있죠? 싹 다 꽁이야. 그래 하는 거야. 어쩌다가 한두 명 되는 것 가지고 다 되는 것처럼 거짓말하는 거. 이게 뭐야? 목 디스크 있는데요. 목이에요. 예. 한 2년 전에 수술을 너무 아파갖고 했거든요. 예. 그게인데 이게 또 좀 어디가 제일 아파요? 어디가 아픈데? 어떻게 하면 아파요? 저리고 어디가 아파요? 여기 또 이쪽에 저리고 운전하면 아니 그 어디니 똑바로 이야기해. 정신이 없다. 어디가 아픈데? 아픈 건 저린 거. 저린 게 어디? 손 참나. 아까 여였다 정신없게 하네. 여기하고 어디가 더 아파요? 둘 다 아파요? 네. 여기에 어디가 오른쪽, 더 아파? 오른쪽. 오른쪽이 더 아파요? 네. 그 알아야 돼 내가. 그래 길을 열지. 막 뜯으면 안 돼요. 잡아요. 손 저리죠 이게? 네. 지금 저리죠? 잡아요. 잡았죠? 하나 둘 셋. 이런 거는 봐.
그 시기는 못 만져보지. 이런 거 만지고 싶거든. 자, 조린 거 봐봐요. 손. 조린 거 어때요? 봐봐요. 아파 안 아파요? 아파 안 아파요? 안 아파요. 안 아파지죠? 네. 아파 안 아파요? 아파요. 아직도 아파요? 네. 수술해서 이게 좀 헷갈리네. 네. 잠깐만 잡을게. 아프죠? 수술했으니까 한 번만 잡아도 되는데. 다시 해볼게요. 아파 안 아파요? 안 아파요. 안 아파요? 손 저린 거 봐봐요. 저리 안 저려요? 예? 좀 많이 좋아졌어요. 많이 좋아졌죠? 일로 와요. 올해 몇 살이요? 일은. 일은? 네. 일은? 눈을 보니까 일은이 아닌데. 저 일이 좀 사나운 일을 해요. 사나운 일에서 이렇게 젊어진 거야? 눈을 저 뭐 하는지 아세요? 뭐 하는데? 포크레인 운전해요. 뭐? 포크레인 운전. 포크레인 운전? 와, 싸나운 일 하네. 해봐요. 좋죠? 예, 예. 포크레인 운전 아무나 하는 게 아닌데. 힘들거든요. 허리가 막 빠가져요. 그래서 좀, 허리, 목 다 나가요. 예. 포크레인 하는 사람들이 허리하고 목하고 엉덩이 다 나가요. 타타타타타 일하기 때문에 진짜 힘든 일이에요. 그 사람들 돈 많이 번다고 생각하면 안 돼요. 사실은 진짜 돈 작게 버는 거예요. 예. 중장비 하는 사람들이 진짜 힘들어요. 이게 가만히 있으면 괜찮은데 지가 이렇게 움직이는 것 같죠? 달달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 
건설회사 예. 사장 됐어요. 아, 제가 재활용센터. 아, 재활용센터 했었어요? 예. 그래서 복권이에요? 예, 우리가 가게를 헌인하고 주인이구만. 사람 만들고. 예, 주인이구만, 보니까. 얼굴 보니 주인이네. 됐어요. 아, 부자네. 이 부자들이 골짜기에 오면 안 되는데. 다 보세요. 포커레인 하더라도 땅 파는 게 아니고 지금 부자 포커레인이네. 저 당뇨했고요. 네. 백내장 수술했는데 네. 또 이게 터졌다고 그래갖고 이쪽이 잘 안 보여요. 그래요? 예, 약 먹는데 별 효과 없는데. 약물도 효과 없고. 얼마 터진 지 언제 됐어요? 안 보이기 시작인지. 아니요. 보이긴 보이는데 뿌옇게 보이죠. 보이게 본 지가 언제, 얼마나 됐어요? 한 달 됐습니다. 한 달 됐어요? 예. 그 병원에 가서 치료 안 받았어요? 받아도 소용없죠. 소용없어요? 저 봐봐요, 저 숫자. 7시 40분. 예. 보여요, 이쪽은 잘? 보여요. 이쪽은 이쪽이 안 보이죠. 안 보여요? 아예 안 보여요? 거의 아니, 뿌옇죠. 거의 보여요? 예. 눈뜨가 봐요. 남 하고 있는데 예. 눈 감으면 야는 거요. 자, 보이는 거 어때요? 아직 좀. 안 보입니다. 아니? 좀 어때요? 아직도 그래요. 아니, 똑같은 거 아니고 좀 예. 달라지냐 말이야. 이 한 마리 뭐 다 좋아지는 건 아니고. 자, 어때요, 좀? 자, 봐봐요, 다. 아직도 앞에 까마귀 같은 게. 에이, 참, 나 완전 똑같은 말 하네. 입술이 터져서. 한 개도 변화가 없어요? 씨, 파산을 많이 됐네. 다시 봐봐요. 보이는 거 어때요, 이제? 예? 이거 아무것도 안 되면요, 진짜 희망 없는 거요. 봉사도 좋아지는데. 자, 지금 어때요? 아까보다. 보이는 거 똑같아요? 비슷합니다. 요 사람들 봐도 눈 뜨고 봐봐, 이제. 느낌 어때요? 사람은 다 보여요. 잘. 아니, 그니까, 예. 저 글씨도 이제 봐봐, 이제. 지금은 보이죠. 눈 두 개 다 뜨면. 그러니까 이걸 했을 적에 처음 볼 때하고 지금 어떠냐니까. 변화가 전혀 없어요? 예. 변화 없어요. 여기로 와요. 그럼 변화가 없으면 큰일 났다, 이거. 이제. 여기하고, 예. 여기하고, 어디가 아파요? 오른쪽이 좀 아파요. 여기 좀 아파요? 예. 자, 봅시다. 이렇게 하세요. 예? 예. 안 되는 건 아니고요. 예? 봉사도 눈 뜨는데 뭐 이게 안 되겠어요, 어제? 예. 되도록 해야지, 그죠? 예. 죄송한데 그 어혈이 핏줄이 터져서 어혈이 있는 거. 핏줄 터지시면 피 빠져나오면 되지. 근데 그게 이제 고여 있는 거. 고여 있는 상태라고요? 피가? 그리고 요 자꾸 하면 피가 빠져나와요. 열심히 하시면 돼요. 이런 거 사지 마시고. 예? 예. 제발 못한 사지 마세요. 예? 손가락이 굽었네. 예. 거기 몇 년 됐습니다. 이건 안 굽었는데? 이거 굽었네. 예. 이거 펴져야 되는데. 이거 접촉이 괜찮고, 이거 안 펴져요? 같이 하세요.
폐지입니다. 요거는 끼지 마시고. 됐습니다. 들어가세요. 다음 분. 이제 안에서 마지막이에요? 예. 협심증. 예, 수술했는데요. 예. 약 먹고 저기 여기가 어떤 데 막 너무 아파요. 약 먹는다고 낫는 게 아니에요, 이게. 수술했는데도 수술해도 그렇죠. 그렇죠. 한 번 만져볼게요. 아파, 안 아파요? 조금 아파요. 이러면 아프죠? 예. 이러면 어머, 아프죠? 어머, 아프죠? 예. 수술해도 안 돼요. 이게 수술한다고 되는 게. 수술했는데도 아파요. 그러니까 뭐, 수술도 안 되고. 줘봐요. 우리 몇 살이에요? 80. 80? 아까 80 몇 살 있었지? 젊은 사람이라도 되겠나? 우리가 살아가면서 진짜로 중요한 거예요. 나이는 아무짝에 쓸모없어요. 항상 하는 말 있죠. 올 때는 오는 날이 있어도 갈 날은 아무도 정해지지 않았다고. 그 말은 나이와 상관없게 살아요. 손만 아프죠? 너무 아파. 그거 봐요. 아픈 만큼 여기 안 아파져. 보여줄까요? 안 아파져요? 봐봐. 아파, 안 아파. 조금 아까보다 덜 아픈 것 같아요. 덜 아프죠? 잡으면 안 아파지는 거야, 말이죠. 아파. 잡았잖아? 너무 아파. 요거 많이 잡았잖아? 예. 그럼 더 덜 아파. 응. 봐봐, 일로. 정신 차려. 여기 아파, 안 아파요? 조금 덜 아파. 아까. 그러니까. 그게 안 아파져야 되는 거야. 안 아파져요? 그럼. 안 아파지려고 여기 왔죠, 다들. 너무 아프다 이거. 그렇죠. 너무 아프지. 거기만 아픈 거 알아? 아니라 여기 더 아파. 보여줄까요? 아파. 아파. 여기 아팠잖아? 네. 봐봐, 이제. 일로 봐야죠. 아파. 아까보다 덜 아프다. 또 덜 아프죠? 그럼요. 아까 86세도 낫더라, 이가. 그럼 6살이나 어린 사람인데. 아이고, 아버지. 젊은 사람이 나아야지. 안 그래요? 아우 아버지. 나 이런 딸 안 뒀다는데 자꾸 아버지. 여기 하고 여기 하고. 아파요. 어디가 더 조금씩 아파? 아파요. 예. 여기가 더 아파요? 여기가 이쪽이 더 더 아파. 간이 더 안 좋네. 아이고 도장 먹네. 어머. 헤헤, 이 도장이 있네. 그 도장 때문에 더 아파. 그거요? 옛날에 10대에. 그래, 10대에 행가 안 하다. 그 유행이었다며. 옛날에는. 참, 이게 열심히 하세요. 이? 아이고 아버지 예? 아프다. 아우. 그러면은 안 아파져, 이제. 안 아파져요? 봐봐, 지금 봐봐요. 이제 점 찍고 나니까. 예. 차려! 잡아. 아파, 안 아파. 안 아파요. 안 아프죠, 아예? 예. 제가 봐요. 사살 주무르는 것 같아요? 세게 주무르는 것 같아요? 그럼요. 내가 사살 못 주물어요. 도망가가 싶으면 바치고 하잖아요. 아프가 싶으면 도망갈 준비하거든. 안녕히 들어가시죠.